นุเถระตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง รายการนี้ออกอากาศอยู่หลายลักษณะ ลักษณะแรกออกอากาศเป๋นรายการสดผ่านตางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศทุกวันอังคารอยู่สองช่วงเวลา คือตี 4 จ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 ไปจ๋นเถิง 7 โมงแม่เจ๊าช่วงนึ่ง ลักษณะตี้สอง ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน แล้วก็สถานีวิทยุของวัดฝายหิน เวลาก็เป๋นเวลาเดิม วันเดิม ก็คือทุกวันอังคาร สองช่วงเวลา ตี 4 จ๋นเถิงตี 5 แล้วก็ตี 5 ไปจ๋นเถิง 7 โมงแม่เจ๊า แถมลักษณะนึ่งเป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ แถมลักษณะนึ่ง บันทึกเป๋นวิดีโอ เอาไปออกตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ ยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัตน์ ซึ่งสามช่องทางสุดท้าย ท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ คัดลอกลิงก์ ส่งหรือว่าแชร์หื้อกับญาติธรรมทั้งหลายหื้อได้ยินได้ฟังกั๋นได้แถมตวย สาธุชนท่านผู้ฟัง วันนี้ปะกั๋นปบกั๋นในบรรยากาศตี้เย็นขึ้นนะ หนาวขึ้นนะ เข้าสู่ฤดูหนาว หน้าหนาวตี้จริงก็เข้ามาเมินแล้ว แต่ว่าบ่ค่อยหนาวค่อยเย็นนะครับ ลำปางขณะนี้ อุณหภูมิก็อยู่ตี้ประมาณสัก 15 องศาเถิง 18 องศา 15 16 นี่ประมาณนั้นเนาะ แล้วก็ 18 แต่ว่าวันก่อน 13 องศาเนี่ย อยู่ประมาณนี้ก็ถือว่าหนาว ถือว่าเย็นพอสมควร ต่ำสุดก็ประมาณสัก 9 องศา หรือว่า 7 องศา แต่ว่ายังบ่เถิง 9 หรือว่า 7 องศา ณ จุดนั้นเตื้อ ก็อยู่ประมาณสัก 15 16 นะ ก็มอกเย็นมอกสบาย แต่ว่าก็มีหนาวเป๋นบางช่วงบางโอกาส สุขภาพช่วงนี้บ่ค่อยดีท่านผู้ฟัง เพราะว่าอยู่กับเรื่องของการเปลี่ยนอากาศ อยู่กับเรื่องของงานการก่อสร้าง ซึ่งกำลังทำศาลารับประทานอาหารอยู่สี่หลัง แต่หลังเก่าตี้มันผุพังไปก็อยู่ตวยศาลาเนี่ยท่านผู้ฟังเนาะ วันก่อนก็จ้วยกับสามเณรจ้วยกั๋นขนทรายใส่เพื่อจะใส่อันคานใส่ปื๊นเพื่อจะปูตั๋วนอนอย่างต่างๆ เพราะฉะนั้นระหว่างตี้อู้ไปนี่อาจจะมีกระแอมกระไอ อาจจะมีเสียงแหบเสียงแห้ง อาจจะมีก๋านจิบน้ำชา จิบน้ำฮ้อนเป๋นระยะระยะ นี่ต้องขอสุมาอภัย แล้วก็แจ้งหื้อท่านผู้ฟังตังหลายได้ทราบได้ฟัง ได้ทราบกั๋นตี้ฟังกั๋นอยู่นี้ แถมประก๋านนึ่ง วันนี้บ่มีโน้ตบุ๊กมาดูในส่วนของข้อมูลตี้จะมาอู้มาเอ่ย เพราะว่าหม้อแปลงไฟกระแสมันหลุ ปกติตี้พักสงฆ์สถาบันธรรมาภิวัตน์นี้ใช้ไฟโซลาร์เซลล์ แล้วมันก็จะมีหม้อแปลงไฟ แปลงไฟโซลาร์เซลล์ซึ่งเป๋น 12 โวลต์เนี่ย จากแบตเตอรี่ หื้อมาเป๋น 220 โวลต์ เอามาใจ๊กับคอมพิวเตอร์ โน้ตบุ๊ก เครื่องปริ้นท์นี่บ่ดาย แล้วก็ชาร์จแบตโทรศัพท์ แต่ด้วยความตี้เครื่องมันหลุมันพัง ก็บ่สามารถตี้จะใจ๊ได้ วันนี้ก็เลยอันไปค้นหนังสือตี้อยู่ในห้องนี้มา ก็ไปปะเล่มนึ่ง อู้เถิงเรื่องนิทานธรรมะ ก็เลยกึ๊ดก้อยในใจ๋ว่า เอ๊ะ ว่างนี้ก็เปลี่ยนบรรยากาศ เอานิทานธรรมะมาเล่าหื้อท่านผู้ฟังตังหลายได้ฟังกั๋น จะว่าเล่าก็บ่เชิงเล่า มันก็เป๋นก๋านเชิงอ่าน อ่านเชิงเล่าเองเนาะ หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น เป๋นคติธรรมเตือนใจ๋ เป๋นก๋ำลังใจ๋ เป๋นข้อคิดหื้อท่านผู้ฟังเอาไปใจ๊ในชีวิตประจ๋ำวัน ซึ่งวันนี้บ้านเมืองของเฮา สังคมของเฮาก็ค่อนข้างตี้จะวิกฤตหลายเรื่อง ส่วนนึ่งก็เป๋นวิกฤตเศรษฐกิจ ส่วนนึ่งเป๋นวิกฤตก๋านเมือง และวันนี้วิกฤตนึ่งตี้ก่ำลังจะกลับมาแถมรอบนึ่งก็คือวิกฤตสุขภาพ อันได้แก่ก๋านแพร่ระบาดของโรคโควิด-19 หรือว่าโควิด-19 หลายตี้หลายตางก็ค่อนข้างตี้จะเข้มงวดกวดขัน เพราะว่าป้องกั๋นก๋านแพร่ระบาดของโรคนี้ ท่านผู้ฟังตังหลายก็จ๋ำเป๋นต้องผ่อกอยกั๋นเนาะ โดยเฉพาะตี้ประชุมชุมนุมกั๋นนักกั๋นหลาย ต้องระมัดระวังนะ มีเจลแอลกอฮอล์ไว้ล้างมือ สวมแมส หน้ากากปิดหูดังไว้ เวลาไปไหนมาไหนก็ต้องระมัดระวังเรื่องนี้อยู่นะ แล้วก็วันตี้ 11 นะ ในคืนวันตี้ 11 ประมาณสัก 1 ทุ่มครึ่ง ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมท่านก็นิมนต์ไปแสดงธรรมนะ ไปเตสน์ตี้วัดปากตางเจริญนะ วันตี้ 11 ประมาณทุ่มครึ่ง ก็คงจะได้ปะท่านผู้ฟังญาติธรรมตี้ไปฮ่วมกิ๋นฮ่วมตานกับท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมกั๋นในวันนั้น ได้ปะได้ปบกั๋นวันนั้นแน่นอนเนาะ วันตี้ 11 ต๋อนประมาณ 1 ทุ่มครึ่งนะฮะ แต่ว่าตี้จริงก็ตั้งใจ๋ว่าจะไปจ๋ำวัดตี้หั้น แต่ด้วยความตี้วันตี้ 12 มีละอ่อนเยาวชนจากตำบลบ้านดงนะ อำเภอแม่เมาะ ประมาณ 100 กว่าคน เปิ้นจะมาอบรมคุณธรรมจริยธรรมตี้วัดนี้ ก็เลยต้องรีบกลับคืนนั้นนะ ก็น่าจะประมาณสัก 3 ทุ่มเนี่ย 2 ทุ่มครึ่งหรือ 3 ทุ่มเนี่ย น่าจะแล้วจากตี้หั้นนะ ใจ๊เวลาเดินทางก็ประมาณ 2 ชั่วโมงน้อยๆ เกือบ 3 ชั่วโมงเนาะ ก็ประมาณเกือบเที่ยงคืนนะ มันก็พอเดินทางกั๋นได้ ด้วยความตี้อันตี้นึ่ง ท่านอาจ๋ารย์ท่านนิมนต์ อันตี้สอง ด้วยความตี้ญาติโยมหลายคนหลายท่าน อยากปะอยากพบ เพราะว่าเวลาท่านอาจ๋ารย์พระครูไปกิ๋นไปตานตี้ไหนตางใดเนี่ย ตี้จริงเปิ้นก็นิมนต์ตลอด นิมนต์พระอาจ๋ารย์ไปฮ่วมกั๋นเน่อนะ แต่ด้วยความตี้ภาระงานมันนักท่านผู้ฟัง อย่างปี๋นี้อยู่รูปเดียวนะ ท่านอาจ๋ารย์มหาสุชาติเปิ้นก็ไปอยู่ดูแลป้อตี้เปิ้นป่วยตี้แม่ฮ่องสอน ก็เลยอยู่รูปเดียว ก็ต้องดูทุกอย่างนะ ในวัดในวาอะหยังต่างๆ โดยเฉพาะช่วงนี้ก็สามเณรมาเฮียนหนังสือนะ รอบนี้แล้วไปละรอบนึ่ง แต่จะมารอบตี้สองก็คือวันตี้ 13 ถึง 19 เนี่ย ฮ่ำเฮียนกั๋น ต้องดูแลสามเณร ประกอบกับวัดวาอารามก็ก่ำลังสร้างก่ำลังแป๋ง หลายอย่าง แขกไปใครมา บ่ค่อยได้มีโอกาสได้ออกไปข้างนอก แต่ว่าในวันตี้ 11 นั้นมันเป๋นเมื่อคืนเหรอ เมื่อคืนทุ่มนึ่ง ทุ่มเกิ่งเนาะ เป๋นต้นไปก็พอตี้จะมีเวลาอยู่ อันนี้อารัมภบทนะ เกริ่นหื้อท่านผู้ฟังตังหลายได้ฟังกั๋นในรายก๋านของวันนี้ เถิงเรื่องของความครุกครักตี้จะเกิดขึ้นระหว่างตี้จะบรรยาย เพื่อหื้อท่านผู้ฟังได้ทำใจ๋ไว้ก่อน ว่า เอ๊ะ อะหยังจะใด ว่าไปว่าไปก็ดับไป เสียงแห้งไปอะหยังไปเนาะ อันนี้แจ้งหื้อท่านผู้ฟังตังหลายได้ฟัง หื้อทราบกั๋น อันท่านผู้ฟัง วันนี้ตึงสองช่วงเวลาก็จะเอาอันเรื่องของนิทานธรรมะมาอู้มาเอ่ยหื้อท่านผู้ฟังตังหลายได้ฟังกั๋น ก็อาจจะฟังแล้วมันมีคติธรรมซ่อนอยู่ในหั้น จะได้มาสรุปกั๋นว่าเรื่องนี้เปิ้นสอนอะหยังกั๋นพ่อง เหมือนสมัยแต่ก่อนตี้เฮาเฮียนหนังสือนะกั๋นท่านผู้ฟังเนาะ เวลาอ่านนิทาน เวลาอ่านอะหยังปุ๊บ สุดท้ายมันก็จะมีกำว่า นิทานเรื่องนี้สอนให้รู้ว่า มันก็เป๋นธรรมะตี้สามารถเอามาใจ๊ได้ในชีวิตประจ๋ำวันเฮา บางครั้งบางอย่างมันก็เป๋นเรื่องของก๋านมาเตือนสติเนาะ หื้อเฮาได้มีสติสัมปชัญญะนักขึ้น หื้อเฮาได้ฮู้กึ๊ดนักขึ้น หื้อเฮาได้ระมัดระวังตั๋วนักขึ้น อย่างเงี้ยเนาะ งั้นมันมีเรื่องนึ่ง ตี้เปิ้นอู้เถิงเรื่องของกรรมนะ เปิ้นบอกว่ากรรมทันตาเห็นเนี่ยเนาะ ในนิทานเรื่องนี้เปิ้นบอกว่าตี้หมู่บ้านเชิงเขาหิมาลัย มีพราน อยู่ครอบครัวนึ่ง พรานนี่ก็เป๋นอันหมู่ตี้ไล่อันล่าเซาะหาสัตว์มาเป๋นอาหารไปขายพ่องหยังพ่องเนี่ย หมู่สอดหมู่ล่าเนี่ยเป๋นพรานนี่เนาะ อันเปิ้นบอกว่านึ่งในจ๋ำนวนนั้นเนี่ยก็คือครอบครัวของพรานวัยก๋างคนครอบครัวนึ่ง ซึ่งคนคนนี้เนี่ย พรานคนนี้เนี่ย มีความสามารถในก๋านล่าสัตว์เก่งขนาด บ่ว่าจะเป๋นกวาง เลียงผา หรือว่าหมูป่าก็ต๋าม เสร็จอันพรานหมู่นี้หมด เสร็จพรานคนนี้หมด แถมยังมีสุนัขล่าเนื้อพันธุ์ดุตี้เลี้ยงไว้ประมาณสักห้าตั๋วนะ เขาก็จะเอาอันสุนัขหรือว่าหมาหมู่เนี้ย ออกสอดออกล่าตึงวันตึงวันตึงวันเนี่ยเนาะ มันกู้กั๋นนะ คนล่าสัตว์กับหมาดีเนี่ย อันเปิ้นตึงว่าถ้าเวลาใผได้กิ๋นได้หยังเร็วกว่าหมู่เนี่ย เปิ้นก็ตึงแซวกั๋นแล้วว่า โอ้ ฮู้ดังดีนะ อย่างอี้เอาไปล่าแลนดีก้า เปิ้นว่าอย่างนั้นนะ อันพรานคนนี้ไปล่าสัตว์ตึงวันตึงวันตึงวัน บ่กึ๊ดบ่หยังสักอย่างอะ อยู่กับก๋านล่าสัตว์อยู่หั้นน่ะ เหมือนกับตี้เปิ้นว่านะกะ นะ วันโกนก็บ่ละ วันพระก็บ่เว้นนะ วัดวาอารามพระสงฆ์สมณะหน้าต๋าเป๋นจาใดก็บ่ฮู้ คือวิ่นหลังต๋ามหื้อวัดอะ มุ่งแต่เรื่องของก๋านไปสอดไปล่าอย่างเดียว บ่เอาศีลเอาธรรมหยังสักอย่าง ทีนี้ท่านผู้ฟัง มีอยู่วันนึ่ง อันพรานคนนี้ก็ตั้งใจ๋จะเข้าไปล่าสัตว์ในป่าใหญ่ ก็อันรีบออกเดินตางจากหมู่บ้านแต่เจ๊านะ แจ้งบ่แจ้งก็ไปละ ในขณะตี้เขาก่ำลังเดินตางไปสู่ป่าใหญ่นั้น พอดีเดินสวนตางกับตุ๊เจ้าตี้เข้ามาบิณฑบาตในหมู่บ้านนะ ทันทีตี้เขาหันตุ๊เจ้าก็นึกในใจ๋ว่า เอา วันนี้ซวยขนาดแต๊เนี่ยนะ แก๋นแน่ๆ เนาะ แก๋นแน่ๆ เพราะเขาบ่ชอบทำบุญ บ่ชอบหื้อตาน หันตุ๊เจ้าพระสงฆ์ก็เป๋นตั๋วซวย เป๋นตั๋วขัดโจคขัดลาภ เพราะว่าหลายคนเปิ้นก็ตึงว่าอย่างนั้นนะ จะไปสอดไปล่า จะไปปะใส่ตุ๊เจ้าเองนะ เอ้า อย่ามาแก๋นแต๊ว่าแก๋นว่านะ ถ้าเป๋นบางคนเนี่ย ตี้เปิ้นมีศีลมีธรรมนี่เปิ้นก็จะกลับบ้านละ บ่ไปละนะ เพราะว่าอันหันตุ๊เจ้าพระสงฆ์ละ มันเกิดหิริโอตตัปปะนะ หลายคนก็ว่ามันแก๋น มันจะบ่ได้อะ แต่บ่จ่มบ่ซ่านอย่างนักเลยนะ ก็บอกว่า โอ้ วันนี้ปะใส่ตุ๊เจ้านะ ก็เอาละ หื้อเมตต๋าสัตว์ไปนี่เนาะ รอดไปวันนึ่งสูนี่นะ แต่อันพรานคนนี้แตนตี้จะกึ๊ดอย่างอั้นท่านผู้ฟัง มันก็บอกว่า โอ้ย อย่ามาแก๋นไป แก๋นบอดตุ๊เจ้านี่มาตั๋วซวยนะ เอาขัดโจคขัดลาภเลยเนี่ย แล้วก็วันนั้นนะ ก็เป๋นวันตี้มันเหมือนกับว่าทุกอย่างมันประจวบเหมาะท่านผู้ฟัง ไปสอดไปล่าอย่างใดก็ต๋าม ก็บ่ปะสัตว์สิ่งหิ่งห้อยสักตั๋ว นายพรานแอ่วสอดผ่อ ผกผ่อจะใดก็ได้ ไปเซาะหาตี้มันเกยชุม ตี้มันเกยมี ตี้เกยยิงได้ ก็บ่มีสักตั๋ว บ่ปะแม้แต่ฮอกตั๋วเดียว อันวันนั้นก็เลยปิ๊กบ้านมือเปล่า บ่ได้หยังมาสักอย่าง ทั้งๆ ตี้สิ่งลักษณะอย่างเงี้ยบ่เกยเกิดขึ้นเลย เพราะว่าเข้าป่าทุกครั้ง กลับเข้าบ้านนะ ต้องได้อะหยังติดไม้ติดมือ บ่ไก่ป่า บ่แจ้ บ่เห็น บ่หยังสักอย่าง บ่แล่นเลินก็ติดไม้ติดมือ นก ตึกอะละกับนกนี่เนาะ ยิงมาหยังมา แต่วันนี้บ่ได้หยังสักอย่าง ย้อนตุ๊เจ้านั่นแหละ แก๋นเนี่ย ยกความผิดทั้งหมดท่านผู้ฟัง หื้อกับตุ๊เจ้านะ กึ๊ดกอยไปกึ๊ดกอยมา เอ๊ะ มันหยังเป๋นอย่างอี้ บ่เกยเป๋นสักเตื้อ เฮานี่มันหมานสัตว์นะ เปิ้นฮ้องว่าพรานมือนึ่งโล แต่พอปะตุ๊เจ้าต๋นนี้ บ่ได้สักกับ กลับบ้านมือเปล่า นั่นแสดงว่าตุ๊เจ้านี่เนี่ยเป๋นตั๋วขัดโจคขัดลาภ ซวยขนาด บ่ถ้าละตุ๊เจ้านี้ ก็จบไปวันนึ่ง แต่ว่าจบไปท่ามกลางก๋านผูกใจ๋เจ็บตุ๊เจ้า ว่าตุ๊เจ้านี้มาเป๋นตั๋วขัดโจคขัดลาภ แตนตี้จะได้สัตว์สิ่งหิ่งห้อย เอามากิ๋นเอามาขาย ปะใส่ตุ๊เจ้าจะไปสอด ซวย บ่ได้สักอย่างนี่นะ เอ้ย ตุ๊เจ้านี่นักแก่นี่นะ ทีนี้วันต่อมาท่านผู้ฟัง นายพรานก็ลุกขึ้น แต่เจ๊านะ นึ่งข้าวเป่าไฟ เกียมอันครัวข้าวป่านะ ออกไปเซาะล่าหาปะ หาสัตว์ในป่า ในขณะตี้เดินทางออกไปนั้นก็เดินสวนตางกับตุ๊เจ้าตี้มาบิณฑบาตแหม ก็เกิดอารมณ์บ่ดีขึ้นมา โขดขึ้นมา นึกในใจ๋ว่า ก็ตะวาก็มาปะตุ๊เจ้านี่แหละ ก็ย้อนตุ๊เจ้านี่เยียะหื้อแก่นเนี่ย ไปสอดล่าอะหยังก็บ่ได้สักอย่าง วันนี้มาเจอแถม โอ้ ซวยแต๊ๆ วันนี้ก็ซวยแหม ถ้าจะบ่ได้แหม วันนี้ จิตใจ๋ก็เลยผูกอาฆาตพยาบาทในตุ๊เจ้านั่นแหละนะ ก็อันออกไปเซาะล่าหาสัตว์ ไปสอดไปผ่อก็เดินเข้าป่า ก็บ่ปะอะหยังสักอย่างนะ บ่ปะ บ่มีอะหยัง สัตว์สิ่งหิ่งห้อยออกมา ตึงนก ตึงหนู ตึงไก่ ตึงหยัง บ่มีสักอย่าง แต่ก็กึ๊ดไว้ในใจ๋ว่า เออ ก็ถ้าจะซวยแหมละวันนี้ บ่ไปละนะ ปิ๊กบ้านดีกว่า ย้อนตุ๊เจ้านี่แหละนะ เดินกลับบ้านไปก็จ่มไปโดย ยังมาแก่นมาคึดมาจาล้ำเหลือตุ๊เจ้านะ ซวยแต๊ว่านะ ปะตุ๊เจ้าเมื่อใดก็บ่ได้กิ๋นได้ก้าบหยังสักอย่างอะนะ นั้นทีนี้ท่านผู้ฟัง วันนี้บ่ฮู้ว่าเป๋นคราวเคราะห์ของพระหรือว่าของนายพราน หรือว่าเป๋นคราวเคราะห์ของตึงสองคนเนาะ ก็ต่างคนต่างเดินสวนตางกั๋นระหว่างตางแหม ขณะตี้ปู่พรานนี่มันจะกลับบ้าน ก็ไปปะใส่ตุ๊เจ้าแถมนะ นั้นตี้ปะกั๋นนี่เพราะว่ามีคนเปิ้นนิมนต์ตุ๊เจ้าไปทำบุญตี้บ้าน ไปสวดไปฉันไปเตสน์ไปประกอบพิธีกรรมเนี่ยก่ะ แล้วก็อันสนทนาธรรมกั๋นหยังกั๋นไป พอเสร็จงานตุ๊เจ้านี่ก็กลับ ปู่พรานนี่ก็ก่ำลังเข้าบ้าน ตุ๊เจ้าก็ก่ำลังจะกลับวัด ในขณะตี้เดินสวนตางกั๋น ก็มาปะกั๋นนะ ปอดิบปอดี ทันทีตี้นายพรานหันใส่ตุ๊เจ้า ก็กึ๊ดในใจ๋ พร้อมผูกจิตอาฆาตนะ พยาบาทว่า ตะวาเนี่ย ปะมันก็แก่น วันนี้ปะมันก็แก่นแหมนะ ซวยบ่เลิก ก็เลยอันกึ๊ดในก้อยในใจ๋ว่า ย้อนตุ๊เจ้านี้ เนี่ย หื้อเฮาบ่มีกิ๋นมีใจ๊ แก่นเนี่ยปะล้ำปะเหลือ ซวยแต๊ว่า ก็เลยกึ๊ดในใจ๋ว่า เออ จุหมาขบมันดีก้า จุหมาขบตุ๊เจ้าดีก้า เห็นนะ ก็เลยอันส่งสัญญาณหื้อหมานะ ปรบมือหื้อหมา เกิดความฮึกเหิม สุยหมาหื้อขบตุ๊เจ้า ปรบมือตวย อันเอิ้นใส่ เอาเลย เอาเลย ขบมันเลย ขบตุ๊เจ้าหั้น นี่นะ หมาได้ยินได้ฟังเจ้านายอย่างนั้นก็วิ่งเข้าไปไล่ขบตุ๊เจ้า ท่านผู้ฟังนะ ตุ๊เจ้าหันอย่างนั้นก็ โอ้ บ่ได้ละ หมาจะขบเฮาแน่นอน นี่เนาะ ก็เลยล่น ท่านผู้ฟัง ล่นหนีหมา ตุ๊เจ้านี่นะ ล่นหนีหมา วิ่งหนีหมา วิ่งหนีล่นหนีหมาเสร็จแล้ว เหลียวซ้ายแลขวาไปหันต้นไม้ต้นนึ่ง ก็ปีนต้นไม้ขึ้นไปนะ ได้ต้นไม้เป๋นตี้ปึ้ง เข้าใจ๋รีบปีนรีบป่ายต้นไม้ขึ้นไป ก็ไปนั่งห้อยขา ไปนั่งพักอยู่บนต้นไม้ หายใจ๋อิด หายใจ๋เหนื่อยเนาะ เนี่ย เกิดใหญ่มาเป๋นตุ๊เจ้ายังบ่เกยโดนกำเตื้อ อันนี้หมาไล่ขบ โอ้ บ่ไหวเนาะ นั่งอยู่หั้น ทีนี้หมาก็ล่นไล่ไปเถิงต้นไม้หั้น อยู่แวดปื๊นต้นไม้ก็เห่าเนาะ เห่าตะเกียกตะกาย เปื้อจะขึ้นไปขบตุ๊เจ้า ก็อันขึ้นบ่ได้ ตุ๊เจ้าก็นั่งห้อยขาหั้น นายพรานวิ่งหรือว่าล่นตวยหมามา อันหันหมาเห่าอยู่ปื๊นต้นไม้ ก็กึ๊ดก้อยในใจ๋ว่าตุ๊เจ้านี่ก็น่าจะอยู่นี่ เข้าไปอยู่ปื๊นต้นไม้ ก็เหงยหน้าขึ้นไป ก็ไปหันตุ๊เจ้าน่ะนั่งอยู่บนกิ่งไม้ ทีนี้หันตุ๊เจ้านั่งอยู่บนกิ่งไม้ ก็หมั่นไส้นะ จิตเป๋นอกุศลเต๋มตี้ละ โมหะ โทสะ ความโขด ความหลงเข้าครอบงำ ก็เอาอันลูกศรไปตั้ง ตี๋นตุ๊เจ้า ตุ๊เจ้านั่งห้อยขาลอ ลงมาอยู่บนต้นไม้ ก็เอาลูกธนูเนี่ยถอดออกมาไปตั้งใส่สุมาเต๊อะ อุ้งเท้าตุ๊เจ้านะ อุ้งตี๋นตุ๊เจ้า นั้นตุ๊เจ้าก็เจ็บเนาะ ยกตี๋นซ้ายขวาขึ้น ยกตี๋นซ้ายขวาขึ้น นายพรานก็ตั้งซ้ายตั้งขวา ตั้งซ้ายตั้งขวา ตุ๊เจ้าก็ โอ้ โดนอันลูกศรนายพรานตั้งตี๋น สลับไปสลับมา สลับไปสลับมาอี้ลอ นั้น ดิ้นไปดิ้นมาเผลอสติ ท่านผู้ฟัง ผ้าจีวรตี้ตุ๊เจ้านุ่ง ตุ๊เจ้าห่มเนี่ย มันก็หลุดลุ่ย ทีนี้เมื่อหลุดลุ่ยปุ๊บ มันก็มาซุบมาคลุมปู่อันพรานหั้นพอดี บ่ากองอันจีวรตุ๊เจ้าซุบคลุมปู่พรานอยู่เนี่ย หมู่หมาตี้อยู่ตังลุ่มเนี่ย ก็นึกว่าตุ๊เจ้าตกลงมาจากต้นไม้แล้ว ก็ปากั๋นนะ เข้าไปรุมขบนะ นายพราน งุ่มง่ำ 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 งุ่มง่ำนะ จ๋นนายพรานเสียชีวิต ท่านผู้ฟัง ตุ๊เจ้าผ่อกอยเหตุก๋ารณ์ตี้มันเกิดขึ้น นั่งผ่อแล้วก็กึ๊ดนะ ธรรมะขึ้นมาก็เกิดความสลดสังเวชใจ๋ขึ้นมาในใจ๋ ทีนี้ อัน เมื่อลงจากต้นไม้มานะ เพราะว่าอันหมามันขบแล้วมันก็ล่นไปเรียบร้อยเนาะ หนีไปแล้ว หนำใจ๋แล้วได้ขบแล้ว นายพรานก็ต๋ายหั้น หมามันก็ปากั๋นหนีไป ตุ๊เจ้าก็ลงจากต้นไม้มา ก็มายืนดูศพของอันปู่พราน นายพราน ตี้จีวรคลุมอยู่ ก็เลยเป๋นสังเวชในใจ๋ว่า เออ คนเฮาเนี่ย เยียะกรรมอันใดก็ได้อันนั้นแหละ กรรมนี่มันตันต๋าหันนะ มันก็เลยมีคติธรรมกับเรื่องนี้นะ ท่านผู้ฟังว่า ผู้ใดทำร้ายหรือให้ร้าย ผู้ที่ไม่มุ่งร้ายใคร ผู้ที่มีจิตใจสะอาดบริสุทธิ์ ผู้นั้นมักจะได้รับผลกรรมตามทัน เช่นเดียวกับนายพรานใจโฉดนะ นิทานเรื่องนี้นะ มันก็เป๋นอย่างอั้นนะ ทำกรรมอันใดก็ได้กรรมอันนั้น แล้วมันบ่ใจ้ทำธรรมดาหรอก ไปทำกับตุ๊เจ้าพระสงฆ์ ซึ่งเปิ้นเป๋นผู้ทรงศีลนะ ก็ย้อน คือคนเหมือนปู่พราหมณ์วันนี้ก็มีนักขึ้น บ่เอาศีลเอาธรรม เอาวัดเอาวามาหยังสักอย่าง อันเปิ้นฮ้องว่าศีลธรรมยุคนี้สมัยนี้มันก็แคบลง มันบ่เหมือนสมัยแต่ก่อน คนยุคนี้จิตใจ๋ก็บ่เหมือนกับคนยุคก่อน คนยุคก่อนก็จิตใจ๋เป๋นกุศลนักขึ้น เข้าวัดเข้าวา ถือศีลถือธรรมนักขึ้น แต่ว่าคนยุคนี้บ่เอาศีลบ่เอาธรรมหยังสักอย่าง อย่างตี้ว่านะ ฟังกำธรรมกิ๋นน้ำพริกดำกับข้าวนะ ฟังกำขี้เหล้ากิ๋นลาบกับข้าวตึงวันนะ เปิ้นว่าอย่างนั้น ตี้จริงเรื่องกรรมนี่ท่านผู้ฟัง มันบ่ใจ้ขึ้นอยู่กับความเจื้อ นั่นหมายความว่า ใผจะเจื้อบ่เจื้อบ่ฮู้ กรรมมันก็เป๋นอย่างอี้ เหมือนกับไฟอะนะ ใผจะเจื้อว่าไฟฮ้อนหรือว่าบ่ฮ้อนบ่ฮู้ ไฟมันก็ฮ้อนของมันอยู่อย่างอั้น เกลือ ใผจะเจื้อว่ามันเก็มบ่เก็มนะ มันก็เก็มของมันอยู่อย่างอั้น กรรมเหมือนกั๋น ใผจะเจื้อว่ามีแต๊บ่มีแต๊บ่ฮู้ บ่หัน มันบ่ได้เป๋นตี๋นเป๋นตั๋ว มันจาตินี้ใค่เยียะหยังก็เยียะ ใค่กิ๋นหยังก็กิ๋น ใค่ทำหยังก็ทำแหละนะ บาปบ่มี บุญบ่มี บ่ฮู้มันจะมีแต๊ก่อ จาติหน้าจะมีแต๊ก่อ จะได้กิ๋น จะได้เล่นก่อ เกิดเป๋นคนเนาะ วันนี้ก็เอาหื้อมันเต๋มตี้หรอ หลายคนเปิ้นกึ๊ดอย่างนั้น แต่ว่าเรื่องกรรมเนี่ยมันบ่ได้ขึ้นอยู่กับความเจื้อของคนนะ แล้วก็มันชัดเจนว่าทำกรรมใดได้อันนั้นแน่นอน อย่างปู่พราหมณ์คนเนี้ยกะ ถ้ามันมีศีลมีธรรมแหมน้อย แหมน้อยเนี่ย หิริโอตตัปปะมันก็มี อันนี้หิริโอตตัปปะมันบ่มีเนาะ ท่านผู้ฟัง ก็ก๋ายเป๋นว่ากรรมต๋ามสนองนะ เยียะกรรมกับตุ๊เจ้าพระสงฆ์ โดยความตี้อันหมั่นไส้เปิ้นนะ มองว่าเปิ้นเป๋นตั๋วแก๋น ตั๋วขึด ตั๋วจา ไปสอดไปล่าหยังบ่ได้สักอย่าง ปะตุ๊เจ้า เปิ้นว่าปะตุ๊เจ้ากับปะแม่มารนี่มันตึงแก๋นเนี่ยนะ มันก็เป๋นความเจื้อนะ มันก็เป๋นความเจื้อ แต่โดยความจริงแล้วเนี่ย เมื่อได้ปะอย่างอั้นนะ ถ้าคนมีหิริโอตตัปปะ เปิ้นก็จะหยุดจะยั้งเหียนะ บ่เยียะละเหีย อันตี้นึ่งเนาะ มันเหมือนตี้อาตมาภาพเล่าหื้อญาติโยมฟังประจ๋ำ สามีภรรยาผิดหัวกั๋น ทะเลาะวิวาทกั๋น จะมากุยสายต๋ากั๋น ตุ๊เจ้าออกบิณฑบาตผ่านไป สามีหรือว่าผัว สัตตาหันใส่ตุ๊เจ้า ก็เกิดหิริโอตตัปปะขึ้นมา เกิดสติสัมปชัญญะขึ้นมา ก็บอกว่า โอ้ เฮานี่เกิดโทสะเข้าครอบงำ เกือบจะตุ๊บจะตี๋ทำร้ายคนในครอบครัวแล้วนะ ก็เลยไปสุมาสุมอกกับอันภรรยาหรือว่าเมียเหียว่า เออ ข้านี่สุมาตุ๊เน่อ พลั้งเผลอสติไปเนี่ย อันนี้สมัยก่อนนะ หันผ้าเหลือง หันตุ๊เจ้าพระสงฆ์ มันก็ทำหื้อจิตใจ๋มันเกิดหิริและโอตตัปปะ คือได้สติขึ้นมาว่าอย่างนั้น แต่ยุคนี้บ่ใจ้อย่างนั้น ท่านผู้ฟังนะ จะบุบจะตี๋กั๋น ตุ๊เจ้าบิณฑบาตก๋าย เอิ้นใส่ตุ๊เจ้าเนาะ เออ ได้จะเตะเมียโชว์ตุ๊เจ้ากำก่อน มันเป๋นอย่างอี้นะ โลกวันนี้เนาะ เอาละท่านผู้ฟัง เหลือเวลาประมาณสัก 10 กว่านาทีเนาะ ประมาณสัก 15 นาที 14 นาที ต๋อนนี้จะเปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้านนะ หื้อได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ท่านผู้ฟังตี้ฟังอยู่ตางบ้านสามารถโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นได้ตี้เบอร์ 064 728 2899 นะ เบอร์ 064 728 2899 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ตี้เบอร์ 064 728 2899 นะ เบอร์ 064 728 2899 นะ ก็มีสองช่วงเวลาเนาะ จ๋นเถิงประมาณสักตี 5 เดี๋ยวก็จะหยุดไปช่วงนึ่ง ไปทำกิจธุระส่วนตั๋ว แล้วก็ปะกั๋นแหมกำนึ่ง ก็คือประมาณตี 5 15 โดยประมาณ ไปจ๋นเถิง 7 โมงแม่เจ๊า ช่วงตี้สองนี่อาจจะได้หลายเรื่องอยู่นะ วันนี้จัดรายการแบบพิเศษ เอานิทานธรรมะมาเล่าหื้อท่านผู้ฟังตังหลายได้ฟังกั๋น มันก็ดีไปอย่าง ท่านผู้ฟัง ปกติข้อมูลจะอยู่ในอินเทอร์เน็ตนะ ข้อมูลจะอยู่ในโน้ตบุ๊ก ซึ่งเป๋นธรรมเทศนาตี้เรียบเรียงไว้ เวลาไปเตสน์ตี้หั้นตี้นี่ แต่วันนี้เครื่องหม้อแปลงไฟมันหลุ โน้ตบุ๊กใจ๊บ่ได้ ก็เลยไปเปียหนังสือตี้อยู่ในห้องนี้มาอ่านดู ก็เออ เข้าท่าดี เป๋นนิทานธรรมะ ก็เลยเอามาเล่าหื้อท่านผู้ฟังตังหลายได้ฟังกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจารย์ โยมแม่โทรมาจากบ้านโฮ่งนะเจ้า อ๋อ สาธุ แม่สายทอง บ้านโฮ่ง ละปูน บ้านห้วยตาลเนาะ เดี๋ยวไปวัดแล้วเจ้า เอา พระอาจารย์เล่ามาตี้น่ะ โอ้ ถูกไปกู้อย่างเนาะ เจริญพร ปู่ลืมศีลนะจ๊ะ คนจนไปวัดก็ว่ามาเดินเจ็บหลังเจ็บแอว ไปใส่ขันแก้วอะ โอ้ จักศีลจักธรรมไม่มี เปิ้นว่า เปิ้นบ่เอาศีลเอาธรรม เจ้า สาธุ เข้าใจ๋ดีเจ้า สัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุ อนุโมทนาบุญเนาะแม่เนาะ เจ้า ใจ๋กับแม่สาเจ้า สาธุ เดี๋ยวก็จะไปวัดอย่างเจ้า สาธุ อนุโมทนานะ โยมแม่สายทองนะ บ้านห้วยกาน บ้านโฮ่ง ละปูนนะ โทรเข้ามาบอกว่าสัญญาณชัดเจนดี ฟังม่วนดี แล้วก็วันนี้จะไปวัดไปวาตวยเนาะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ้าว น้องเบลเน่อ อ้าว สาธุ เจริญพร สัญญาณเป๋นใดพ่องวันนี้ สัญญาณชัดเจนดีครับ อ้าว วันนี้หม้อแปลงไฟระเบิดนะ มันหลุ ก็เลยบ่มีไฟ 220 โวลต์ใช้นะ แต่ว่าก็ปอมีแสงสว่างมีหยังอยู่เนาะ นั้น เดี๋ยวมันไฟมาก็ถึงแปลงได้อยู่เนาะ ต๋อนเดี๋ยวศาลาเปิ้นก็จะมาดูมาผ่อ เป๋นก๋ำลังใจ๋หื้อเน่อ อะหยังก็บ่อยากหื้อมันเกิดหรอก แม่น มันก็อยากเก่าต๋ามกาลเวลาของมันนั่นแหละ ต๋ามสภาพสังขารเนาะ เกิดขึ้นตั้งอยู่ดับไป เหมือนคนเฮานะกะ เหมือนคนเฮานะกะ คนเฮาก็มีเกิดก็ต้องมีเจ็บ มีเจ็บก็ต้องมีดับ มีดับ มีต๋ายไง ธรรมดาของมันเนาะ สังขารสัตว์โลกเนาะ ชาวโลกเนี่ย ก็นั่นแหละ พูดกั๋นไปต๋ามภาษาของธรรมะนั่นน่ะ ก๋ำลังใจ๋หื้อนะครับ สาธุ อนุโมทนาบุญกับโยมเบลเน่อ ครับ สาธุ อนุโมทนาบุญโยมเบลนะ ผู้พิการทางด้านสายต๋าอยู่เจียงใหม่ โทรมาหื้อก๋ำลังใจ๋ แล้วก็บอกว่าธรรมดานะ อันสัพเพสังขาราอนัตตาเหรอ สังขารตังหลายตังปวงมันบ่เตี้ยงนะ มันบ่ใจ้ตั๋วใจ้ต๋นอะ มันเป๋นอนิจจัง เกิดขึ้นตั้งอยู่ดับไปเหรอ วันนี้มีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้าท่านอาจ๋ารย์ อันโยมแม่แนะนำตั๋วหน้อย แม่ศรีทร หนองบัว ไชยปราการเจ้า โอ้ ไชยปราการเจียงใหม่เนาะแม่เนาะ เจ้า สัญญาณเป๋นใดพ่องแม่ตี้ไชยปราการ ชัดเจนดีเจ้า โอ้ ชัดเจนดีเนาะ มีหยังจะเพิ่มเติมพ่องวันนี้ มีเจ้า หื้อก๋ำลังใจ๋เจ้า โอ้ สาธุ ได้ก๋ำลังใจ๋จัดนัก อนุโมทนาบุญเนาะแม่เนาะ เจ้า ฟังตลอดเน่อท่านอาจ๋ารย์ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า สาธุ เจริญพร สาธุ อนุโมทนาบุญ เจ้า มันโยมแม่จากไชยปราการเจียงใหม่ โทรเป๋นประจ๋ำ โทรมาหื้อก๋ำลังใจ๋ อนุโมทนาบุญตวยนะ ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาเจ้า ท่านอาจ๋ารย์เจ้า อันคุณโยมแนะนำตั๋วหน้อย แม่เพ็ญ บุญชูชีวิต บ้านต้านจ๊าง อำเภอเวียงหนองล่องเด้อ อำเวียงหนองล่อง ละปูนเนาะ เจ้า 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 สาธุ สัญญาณ ชัดเจนเด้อ สัญญาณชัดเจนเนาะ เป๋นใดพ่องวันนี้ ชัดเจนเจ้า นิทานวันนี้เป๋นใดพ่อง โอ้ เข้าท่าดีเน่อ ก็คือเปิ้นต๋ายตั๋วมาต๋ายเหีย อันนั้น เนี่ยน่ะ เป๋น เอามาดีอันแต๊เนาะ เป๋นกรรมเป๋นเวรเปิ้นเนาะ อย่างนั้น เออ บ่ดีเนาะ ทำ บ่ดี คือบ่ดีเนาะ ทำอย่างใดได้อย่างนั้นนี่เนาะ เออ เจ้า เจ้า แม่นละ ต๋ายตั๋วต๋ายเหียเนาะ แม่นละ สาธุ อนุโมทนาบุญเน่อ เจ้า ก๋ำลังใจ๋เจ้า ไหว้สาเจ้า สาธุ อนุโมทนาบุญ สาธุ นะ เหลือเวลาแหมประมาณสัก นะ 7 นาที ได้แหมหลายสาย เรียนเชิญเจริญพร โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋นตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 ปอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ อ๋อ สาธุ คุณโยมจากแม่วาง จากบ้านดงฤๅษีเจ้า อ๋อ บ้านดงฤๅษี บ้านโฮ่ง ละปูน เจ้า ฟังแถมเน่อ เปิ้นอย่างเปิ้นว่านะ คนเฒ่าแต่ก่อนว่าเนาะ บาปบ่แป๊บุญเนาะ บาปบ่แป๊บุญ แม่นนะเจ้า คนเฒ่าแต่ก่อนเปิ้นสอนมานี่ บาปบ่แป๊บุญ ใค่หื้อเปิ้นบ่ดี ตั๋วเก่าซ้ำฮ้ายเหลือเปิ้นน่ะเนาะ แม่น แม่น ซ้ำมันต๋ายเหียเนาะ กรรมตามทันนี่เนาะ เจ้า หันพระหันเจ้านี่ก็บุญแล้วเจ้า เปิ้นก็คืออย่างนั้นน่ะเนาะ แม่น แต่นี่ยังว่าคนมันใจ๋เป๋นอกุศลเนาะ นะ แม่นนะเจ้า เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า สาธุ อนุโมทนาบุญ สาธุ นะ คุณโยมจากบ้านดงฤๅษี บ้านโฮ่ง ละปูน นะ คนบ่าเก่าเปิ้นบอกว่า บาปมันบ่แป๊บุญ หรือว่าคนภาคกลางเปิ้นก็บอกว่า ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว เห็นเหรอ มันจึงเป๋นอย่างนั้นแต๊ เหลือเวลาแหมประมาณสัก 6 นาที ได้แหมหลายสาย เรียนเชิญเจริญพรตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อันโยมแม่อู้ดังๆ แหมหน้อยเน่อ ปอดีเสียงมันก้อยไป เจริญพร อันเจริญพร โยมแม่โทรมาจากตางใด เออ ข่วงเปาจอมตองเจ้า อ๋อ ข่วงเปาจอมตองเนาะ สัญญาณชัดเจนดีเนาะ เจ้า เจ้า โอ้ สาธุ สาธุ วันนี้มีหยังจะเพิ่มเติมพ่อง แม่นกปี้ ข่วงเปาจอมตองเน่อ โอ้ สาธุ อนุโมทนาบุญเน่อโยมแม่เน่อ สาธุโยม เจ้า โอ้ เจริญพร คนตี้ปู๊นเปิ้นฟังกั๋นนักเนาะแม่เนาะ นักขนาดละเจ้า นักขนาดเลยเนาะ แต่บ่ค่อยได้โทรกั๋นเนาะ เจ้า สาธุ อะ เออ แม่บัวเหลียว อ๋อ แม่บัวเหลียว ปะ โอ้ สาธุ อนุโมทนาบุญ เจ้า โอ้ สาธุ สาธุ เจริญพร พอดีเสียงโยมแม่ก้อยไปนะ แต่ฮู้ว่าโทรมาจากข่วงเปาจอมตองนะ สัญญาณก็ชัดเจนดีนะ แต่ว่าโยมแม่อู้ก้อยไปหน่อย วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ สาธุ โยมแม่โทรมาจากตางใด บ้านดงซ่าน อำเภอเมืองปานเจ้า โอ้ สัญญาณเป๋นใดพ่องโยมแม่ อ๋อ วันนี้เป๋นไงพ่องเนื้อหาสาระธรรมะ โอ้ เข้าใจ๋ดีนะเจ้าเนาะ อ๋อ คือทุกข์แก่ต้าน ทุกข์นั้นจะเถิงต๋นเนาะเจ้าเนาะ แม่นละโยมแม่ เมืองปาน เมืองปาน บ่าเดี่ยวนี้หนาวแล้วเนาะแม่เนาะ เจ้า หนาวแล้ว โอ้ ดีละ ดีละ อนุโมทนาบุญเน้อโยมแม่เน้อ เจ้า หื้อก๋ำลังใจ๋ต้านพระครูเน้อ สาธุ สาธุ อนุโมทนา สาธุเจ้า สาธุเจ้า สาธุนะ โยมแม่จาก สาธุ บ้านตุ้งซ่าน เมืองปาน ลำปางนะ บอกว่าสัญญาณชัดเจนดี อู้เถิงอันเมืองปานก็กึ๊ดเถิงต้านพระอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ ตี้เปิ้นเดินเพื่อหื้อคนได้ฮับฮู้เถิงเรื่องของก๋านจะยุบโรงเรียนขนาดเล็ก ก็คือตี้บ้านตุ้งโป่งเนาะ ต๋อนนี้เดินไปเถิงนครสวรรค์ ต้านผู้ฟัง เปิ้นเดินจากอำเภอเมืองปานนะ จังหวัดลำปาง ไปสุราษฎร์ธานีปู้นเนาะ ต๋อนนี้เข้าเขตภาคกลางคือนครสวรรค์แล้ว ก็อนุโมทนาบุญกับต้านอาจ๋ารย์ตี้มีจิตมุ่งมั่น แล้วก็ใจ๋ตี้เป๋นกุศล ทำเพื่อละเด็กละอ่อนโรงเรียนขนาดเล็กตี้เปิ้นจะยุบ ก็บ่อยากหื้อยุบ ระดมทุนไปทำ อะหยังไปทำนี่ต้องอนุโมทนาบุญกับต้านอาจ๋ารย์แต๊ๆ นะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาครับ ท่านอาจารย์ อันโยมป้อแนะนำตั๋วหน้อย ผมป้อน้อยบุญปั๋น มโนคร บ้านเสาหิน เมืองฝางครับผม โอ้ สาธุ โยมป้อ สัญญาณเป๋นใดพ่องตี้เมืองฝาง ชัดเจนดีครับ ชัดเจนนี่เนาะ ป้อเนาะ มีหยังจะเพิ่มเติมพ่องป้อวันนี้ กัมมุนา วัตติโลโก สัตว์โลกย่อมไปเป๋นต๋าม เป๋นไปต๋ามกรรมเนาะ สาธุ แม่นละโยมป้อ ต๋ามนั้นเลย เออ ครับ กรรมใดกรรมนั้นก็สนองหื้อคืนน่ะกะ แม่นเนาะ ว่าเราจะได้กราบองค์จริงของท่านสักครั้งหา อ๋อ เดี๋ยวอันมีโอกาสมีเวลาได้ไปอยู่ เดี๋ยวรอท่านอาจารย์พระครูเปิ้นมีภารกิจ เราจะไปตังนั้นตังนี้ตี้ฝางนี่เนาะ ไปกิ๋นไปตานกั๋น ครับผม ก็คงจะได้ไป ครับ สาธุโยมป้อ อนุโมทนา ครับ เป๋นก๋ำลังใจ๋ท่านเด้อ สาธุ เจริญพร โอ้ ครับ ไหว้สาครับ สาธุ อนุโมทนานะ โยมป้อจากอันเมืองฝาง บอกว่า กัมมุนา วัตติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม แล้วก็บอกว่า เอ๊ะ เมื่อใดจะปะพระอาจารย์สักเตื้อฮะ ปะตั๋วจริงนี่เนาะ เดี๋ยวบุญสัมพันธ์กั๋นอยู่ คงได้ปะได้ปบกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าค่ะอาจารย์เจ้า จากคุณโยมแม่จากอันแม่วางเนาะ เจ้า สาธุ เป๋นใดพ่องอันสัญญาณวันนี้ เจ้า สัญญาณชัดเจนดีเจ้า ชัดเจนดีเนาะ ธรรมะวันนี้เป๋นใดพ่อง ว่าอัน ธรรมะคุณอันตี้เปิ้นอู้เนาะ ว่าเกิดมาจาตินี้ข้าทำหยังก็ทำเนี่ยเนาะ เจ้า แม่ก็เคยได้ยินเจ้า มันบ่เอาหยังสักอย่างนะ คนหมู่นี้นะเนาะ เจ้า ตี้จริงก็บ่กึ๊ดเถิงกรรมเถิงเวรตังหน้า เจ้า เจ้า ชัดเจนค่ะ ให้ก๋ำลังใจ๋นะเจ้า สาธุ อนุโมทนาบุญโยมแม่นะ สาธุ สาธุ จากแม่วางนะ โทรเข้ามาบอกว่ามันก็มีเหมือนตี้พระอาจารย์ว่านะ คนบางคนบ่เอาศีลบ่เอาธรรมหยังสักอย่าง เกิดมาจาติเดียว ใค่เยียะหยังก็เยียะ ใค่กิ๋นหยังก็กิ๋น จาติมาจะมีบ่มีบ่ฮู้ คนหมู่นี้นี่บ่เอาเรื่องบาปเรื่องบุญ บ่เอาเรื่องนรกสวรรค์หยังสักอย่างอะนะ ก็จิตใจ๋เปิ้นก็บ่ค่อยเอาศีลเอาธรรม อันนี้ก็น่าวิตกกังวลนะกับคนอย่างอี้เนาะ เอาละท่านผู้ฟัง เหลือบแลผ่อเวลา เวลาหมดแล้ว ปะกั๋นแหมช่วงนึ่ง ประมาณสักตี 5 น้อยๆ ตี 5 10 นาที 15 นาที ไปจ๋นเถิง 4 โมงแม่เจ๊า คงจะได้แหมสักสามเรื่องพุ้นนะ นิทานนี่นะ วันนี้ในช่วงแรก อาตมาภาพพระสาธิต ธีรปัญโญ ต้องเอารายการธรรมาภิวัตน์นะ จากลาท่านผู้ฟังทั้งหลายไปก่อน เดี๋ยวเฮาจะปะกั๋นในช่วงตี้สอง แล้วก็ปะกั๋นทุกวันอังคารนะ ตี 4 จ๋นเถิงตี 5 ตี 5 ไปจ๋นเถิง 7 โมง ต๋ามเวลานี้ ต้องกราบขอบพระคุณครูบาอาจ๋ารย์พระเถรานุเถระสังฆะทุกรูปตี้มีส่วนร่วมกับก๋านออกอากาศก๋านส่งกระจายเสียงธรรมะนี้ อนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศไปส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามรับฟัง แล้วก็ทุกคนทุกท่านตี้โทรเข้ามา ต้องขออภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติดก็ดี ต้องขอสุมาอภัย สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาสุทธี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุก